హాయ్ అందరికీ నమస్తే. నా పేరు అన్వేషి. నేను ఈరోజు ఫ్రిడ్జ్ ఎలా క్లీన్ చేసుకోవాలో నేను మీకు చూపిస్తున్నాను సింపుల్గా. అందరూ నా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, కామెంట్ చేయండి. నేను మా ఫ్రిడ్జ్లో అన్నీ మొత్తం బయటికి తీసేసాను. తీసేసి మొత్తం అవి క్లీన్ చేసేసాను. బ్రష్ తీసుకొని సబ్బుతో మొత్తం సోప్తో అంతా క్లీన్ చేసేసాను. చాలా గలీజ్ డస్ట్ పట్టిపోయింది. అసలు మా ఫ్రిడ్జ్లో వెజిటేబుల్స్ అన్నీ అయిపోయాయి. అందుకని ఎప్పుడైనా కానీ ఫ్రిడ్జ్ క్లీన్ చేసేటప్పుడు అన్నీ అయిపోయాక క్లీన్ చేస్తే బాగుంటుంది. అవన్నీ బయట పెట్టి మరి అవి కొద్దిగా ఎండిపోయి దాళ్ళ మీద దుమ్ము పట్టి మరి పురుగులు అవన్నీ రాక, అందుకని మొత్తం ఫ్రిడ్జ్లో కూరగాయలు అన్నీ అయిపోయాక క్లీన్ చేస్తే మనకి ఫస్ట్ ఒక పని తగ్గుతుంది. అందుకే మా ఇంట్లో అన్ని వెజిటేబుల్స్ అయిపోయాయి. నేను ముందుగా ఫ్రిడ్జ్ క్లీన్ చేయడానికి ఒక బకెట్లో నీళ్లు తీసుకొని దాంట్లో కొద్దిగా వెనిగర్, కొద్దిగా బేకింగ్ సోడా, నిమ్మరసం వేసాను. ఒక తడి క్లాత్ తీసుకొని మొత్తం దాంతో క్లీన్ చేస్తున్నాను. ఈ కార్నర్లో చుట్టూ మొత్తం అది ఇరుక్కొని పోయి ఉంటుంది, మొత్తం డస్ట్ మొత్తం. దాంట్లో ఏం ఉండకుండా క్లీన్ చేయాలా.